ấy đợt tê hãy cắt ấy đó cho bố mi nu cứ ươn ta còn chơi ho tiếp ý ni bàn cái hơi than này làm một cái bật mét nè hỏi khơi chụp ảnh chân thầm rong Ramon ơi Ramon ơi Ramon ý ở vì tớ nào biết vậy đi dặm thầm mong còn tớ đặt bài ở dưới một bên cái viết luật bắt đấy Ramon ơi gì bố mi hay pu cái pung rồi nè nè ồ dương cái pung tớ đào rồi Ramon chú cái bao nhiêu nữa nè việc bắt mặt thật là hơi ơi đừng mạnh mà đấy chuông khnim lấy pu ai chấm pa mò bọc chống độ các bạn đấy tịch phụ bia lui bột khnim tới bà ban về bột khnim mấy nó bị lọ hơi hơi ở mấy bàn o pu pro chưa được ban côn cắt chuột chỉ môi đừng mon vô từ lụa đừng tại bàn thay thì món ơi lụa mấy cắt tới bà dương rồi pu bia toàn khơi phong nắng bà chân tỏ dương chập rồi bia ấy pu tàng pi pu nong khnim tan nắng ôi cho cứ dương từ rồi chuột xối nội về từ rồi mon ở lớn đó cầm pung từ chơi điểm nào từ rồi hơi ấy pu mình chẳng bay từ rồi non từ hot tê khiêm score lục rum mà nè còn bà cái khăng má bà pu từ đó quạt đó còn chị đăng pi đầm rồi là bao pu vi chìm khan hay kêu nó mà bị khang nào với mấy con bà cái mà lấy cứ quạt từ tại cho mà bị prom thấp anh quạt bà cái xạ sệt na ngày mỗi độ mình mà nè cạn cồn mà ọt miên thằng mình quạt phay sớm na cái do ai kêu nó phong ở đâu tập pi bay trăm cái đó cô nó cái đồ thằng mình pi một tại mà đong ý bà cái chân phong tỏ nom như từ chua con mới chẳng đây ai để chặt tranh phim tới à pria chẳng đây chặt tranh phim ôi cho mình tranh tê ôi chui phang ôi chui đó ôi bà ai mình prop tranh đó giờ đừng vậy ai ngọt tay mà đong hơi ôi chui phang ôi chui phang chui đó ơi lực cừu ơi bà đang bàn hơi ai ngọt con xem mà lâu ơi bà giờ mình bay vào đây bên tranh đó chốt đấy bà con chỉ treo pria cạnh vô tư chỉ mình khan ai còn phây ấy giờ mình bay ở bên ngọt thế ý pria nuôi tranh hai ta lực cừu ơi lực cừu đấy bật chỉ bà cái xạ giật men vô về tới phía vinh hay đâm năm để cừu ai nữa ở việc phật ở ban tiếng tuột lưu tế bạn là cừu cho hay pi đó nữa mở đầu cừu bên ca ấy đấy bạn là cừu cứ bộ con nữa mà nè bắt môn mà nè bắt chúc mở đầu là cừu ở chui mình hay là cừu chúc được bọc nhóm nữa bạn làm ngày được hơi ấy con tam rồi giờ mấy cái mình khơi đây hay chấm này môn bọc nhóm nữa bạn đầm nâng chân hay lớn đó mà đang ngọt được đâu thế bà tam cừu bà ba mơ tấu đó bộ về bà toàn ngọt thế bộ ai đây vô tham nè tập phật tấu đừng rồi bị khơi hai ý em mấy cái con tập phật tham sao mấy cái bộ bị khơi từ binh nè chọn ấy cừu anh xạ sượt đọt nạn đừng phong nghe mày hay pu xạ pra tham là bao con tới đằng hai lục cừu ở cho tham nè thayประมาณ tư ơi cừu đó tay tại đai chui sạch lốt mà đai kịch lôi cả ấy tê gặp bắt là con ai trôi chia phải chay tam thì thì cho ở chân chum chuột phải chay lục cừu mà nè pram rồi ý pu ở mấy cái trôi phải chay tích mấy ấy trôi ประมาณ từ xóm tới cho pu trôi chay chỉ nâng tích tấu xui anh kịch mấy ơi trong khi mình chỉ bao thế pu trôi pi mơn tấu chồng pi mơn lôi anh là mó mà ơi lôi pi mơn đó mình phải làm thay chuột bao pu thế mẹ nè bạn chắc cái chân đó này ninh giam rồi ngày nè dương bà chật na lôi sờ lạnh của mi du hai tay cọt na vừa đôi chân mà đằng ấy sao ấy thòm đà thế cái chỉ pro sạt na cái thưa chỉ được chẳng hai ấy phải to tại dưỡng nó không thưa một gran tính tự banរឿងធ្វើមុខក្រាស់នោះយើងធ្លាប់ធ្វើច្រើនមកហើយថ្ងៃមុនណាគាត់កំពុងតែអង្គុយជួអាចនោះយើងខំតែជួយលើកទឹកចិត្តគាត់គាត់ប្រឹងឲ្យឆាប់ចាញ់បើមិនខ្វល់ពីក្លិនស្អុយនោះទេប៉ុណ្ណឹងហើយនៅមុខមិនក្រាស់ទៀតហីនេះមិនមែនគេហៅមុខក្រាស់ទេគឺចំោះក្រាស់ទេតើអើយនាងនេះដល់ថ្នាក់តែអង្គុយហត់អាចគេផងចាយជួស៊ីលួចស្រឡាញ់ភូមិ1000ជាតិទៀតនោះក៏មិនព្រមស្រឡាញ់វិញដែរហើយបើអញ្ចឹងយើងត្រូវរងចាំដល់ជាតិទី1001មែនទេអាចោទោះដល់ជាតិទី1001នោះក៏មិនប្រកាសថាគាត់ព្រមស្រឡាញ់ដែរតែខ្ញុំមានវិធីធ្វើឲ្យគាត់ស្រឡាញ់ចាយក្នុងជាតិនេះតែម្ដងហើយធ្វើយ៉ាងម៉េចតើអាចោគឺខ្ញុំស្គាល់គ្រូមុនគាត់ម្នាក់គាត់ប្រកែកដាក់ស្នេហ៍ណាអើយអាចោយើងណាមិនចង់ឲ្យគាត់ស្រឡាញ់យើងដោយការដាក់ស្នេហ៍អញ្ចឹងទេគឺយើងស្រឡាញ់តែចិត្តនឹងចិត្តណាអើយនាងនេះនៅចាំចិត្តនឹងចិត្តស្អីវាដូចអាចោថាអញ្ចឹងវាតតែ1000ជាតិទៀតនោះមិនដឹងយ៉ាងម៉េចផងអ្នកអាចោហើយគ្រូរបស់ឯងនោះខ្លាំងប្រកែកមែនអត់ប្រកាសណាស់ចែថ្ងៃមុនណាគាត់នោះធ្វើនឹងជីវិតពេកក៏រត់ចូលឡានកិនដាច់ជាពីរក្រោយមកនោះមិនចាប់បំណុលក៏យកគាត់ឲ្យគ្រូជួយភ្ជាប់វិញហើយបានសម្រេចទៀតផងពិតជាប្រកែកអញ្ចឹងមែនហីអញ្ចឹងឯងជួនយើងទៅជួបគាត់តិចមើលចង់ដាក់ស្នេហ៍នោះវាជាជំនាញរបស់គ្រូហើយក៏ប៉ុន្តែឯងនោះមានយកអ្វីដែលជារបស់គេមកទេចាលោកគ្រូខ្ញុំមានរបស់នេះអុយរបស់ស្អីអ្មេចក៏ស្អីមកឡើយវ៉ៃនេះគឺជាលិមួកហ្នឹងណាខ្ញុំមិនដឹងយកអីបានមានតែយកលិមួករបស់គាត់ហ្នឹងហើយយកលិមួកមកធ្វើស្នេហ៍អ្មេចទេគ្រូពិបាកធ្វើណាអញ្ចឹងធ្វើមិនទៅលោកគ្រូគឺមានតែប្រើវិធីបញ្ចូលមុនអាគមប្រេងឆាហើយ
ហើយបញ្ចូលមន្តអាគមពេញឆាមិនទៅគ្រូពិបាកប្រាប់ណាទៅតតែមកអនុវត្តជាមួយគ្រូទើបដឹងអើអាចកនឹងនាងយ៉ែមនោះនាំគ្នាទៅដើរលេងសិនទៅមកនាងជូស៊ីចូលជាមួយគ្រូច្រើនសន្ទុះក្រោយមកអង្គក៏คล้ายទៅជាកតុយ៉ាងមិនហើយនឹងនាងជូស៊ីអាមេកតុនជើងសម្បើម្លេះអើយស្នេហ៍របស់គ្រូអឿននេះពិតជាសាហាវណាស់តោះយើងទៅវិញរ៉ាម៉ុនអើរ៉ាម៉ុនអើយអាចចម្ប៉ាអើយពូមីពួកយើងផឹកថ្នាំគ្រូអឿនរួចហើយអាមេក៏នៅតែរយជ្រូកនឹងមន់មិនឃើញអញ្ចឹងប្រហែលជាយើងទើបតែផឹកបានតិចពេកទើបវាមិនទាន់សូវជ្រាបខ្ញុំផឹកតែបន្តិចសោះឡើងឈឺពោះទៅហើយទម្រាំផឹកច្រើនទៀតនោះមិនដឹងយ៉ាងម៉េចទេធម្មតាទេរបស់ស័ក្តិសិទ្ធិណាគឺពិបាកប្រើអញ្ចឹងហើយតែបើយើងទ្រាំបានប្រកាសជាបានផលជាមិនខានលោកគ្រូថ្ងៃនេះយើងគិតទៅណាទៀតទៅគឺមានគេអញ្ជើញគ្រូឲ្យទៅដល់អំពើឲ្យគេខ្ញុំកោតតែពួកលោកងទាំងនោះចេះតែជឿលោកគ្រូទៅកើតដែរឯងនោះកុំមាត់ពួកគេណាកំពុងតែជឿងប់ងល់មកលើគ្រូហើយប្រមូលទ្រព្យសម្បត្តិជាច្រើនមកថ្វាយគ្រូទៀតផងចាំដល់តែពេលយើងបានគ្រប់យ៉ាងណាចាំនាំគ្នាដាក់មេប្រូចតែមកទៅអាចកអីដល់ទេឯងកាត់អីនោះអាចកពូមីនោះគ្រូអឿនតាគាត់ចេះហោះទៀតនេះបានគេហៅថាអ្នកខ្លាំងបកាយពិតមែនណាហោះឲ្យឃើញច្បាស់អញ្ចឹងតម្រងអាស៊ុយនោះជ្រូកនឹងមាត់របស់យើងតើអើយនាងយ៉ែមអើយជួយគ្នាផងគ្នាពិបាកក្នុងខ្លួនណាហើយឯងកាត់អីនឹងនាងជូស៊ីឆាប់នាំគ្នាទៅជួបគ្រូអឿនព្រាមទៅគ្នានឹកគាត់ណាអាចកឯងឃើញទេតែប៉ុណ្ណេះនោះយើងខ្លាចទៅជាអ្នកមានហើយលោកគ្រូលោកគ្រូបានមានប្រាក់ពីណាមកចាំម្លេះមាននេះគឺនាងជូស៊ីយកមកឲ្យយើងនាងនោះវាត្រូវស្វែងគ្រូឡើងឡប់អស់ទៅហើយបាត់មុខគ្រូមិនបានគ្រូចង់បានអីក៏វាឲ្យដែរហើយគ្រូនោះគ្រាន់តែប្រាប់វាថាគ្រូខ្វះលុយដាក់ថ្មិញត្រូវការលុយ$50,000ដើម្បីដាក់ថ្មិញហើយវាក៏លក់ផ្ទះលក់ដីយកលុយមកឲ្យគ្រូភ្លាមតែម្ដងហើយលោកគ្រូដល់តែមានលុយច្រើនអញ្ចឹងអីខ្ញុំភ័យខ្លាំងណាស់លោកគ្រូហើយអ្មេចបានជាមានលុយច្រើនភ័យទៅវិញព្រោះខ្ញុំមិនដឹងយកវាទៅទុកនៅណាទេហើយតែនេះខ្លាចចង់ប្លន់ងាប់ទៀតអានេះល្ងងមែនមានមាសខ្វះกระดาษខ្ចប់ខ្ញុំយល់ហើយអញ្ចឹងចាំខ្ញុំយកกระดาษមកខ្ចប់ហើយយកទៅឲ្យចោលទៅប្រងទៅហើយអ្មេចយកទៅឲ្យចោលទៅវិញព្រោះបើយកទៅឲ្យវាអស់នោះវានឹងមិនប្លន់យើងទេអានេះបើភ្លើបែនលុយនេះយើងនឹងយកទៅកែសម្ផស្សឲ្យស្អាតដោយអាយុ8ដល់ត្មងលោកគ្រូអឿនខ្ញុំយកទៅនឹកមកជួលលោកគ្រូព្រោះពួកខ្ញុំរយជ្រូកនឹងមន់ឃើញហើយលោកគ្រូជួយកូនខ្ញុំផងកូនខ្ញុំព្រាយចូលទៀតហើយលោកគ្រូជួយផងអ្មេចចង់ໄວថ្ងៃមុននោះយើងបដិញភាសាហើយតើឆាប់ដាក់វាចុះទៅចេញមិនចាញ់ឆាប់ចេញភ្លាមបើមិនចេញទេនោះយើងនឹងវាយឲ្យតទៅងាប់ឆាប់ចេញភ្លាមលោកគ្រូអឿនឆាប់ឈប់ភ្លាមទៅនេះគឺប៉ូលីសជឿនតើលោកប៉ូលីសជឿនអ្មេចក៏មកខកខ្ញុំកំពុងតែធ្វើពិធីអញ្ចឹងខ្ញុំកំពុងតែជួយកូនចៅកូនព្រាបណាតាសំអាចុកនេះវាកើតងើយឈួតជ្រូកតាំងពីកំណើតមកអ្មេចតាមិនយកវាទៅពេទ្យរត់ថ្នាំឲ្យវាលេបទៅមកជួយគ្រូបោកនេះទៅកើតដែរគ្រូបោកមានគេទៅប្តឹងខ្ញុំថាលោកគ្រូអឿនឯនេះបោកប្រាស់គេយកអស់ខ្លួនប្រាណនិងទ្រព្យសម្បត្តិរបស់គេទៀតឥឡូវខ្ញុំសូមអញ្ជើញលោកគ្រូទៅបំភ្លឺនៅប៉ុស្តិ៍ប៉ូលីសឥឡូវនេះភ្លាមហើយប៉ុស្តិ៍ប៉ូលីសនោះល្ងិតតែមែនបានជាហៅខ្ញុំទៅបំភ្លឺអញ្ចឹងលោកមិនបាច់និយាយកំ pl ែងទេគ្រូអឿនឯនេះជាប់បដិងគេច្រើនណាស់អ្នកដែលរងគ្រោះធ្ងន់បំផុតនោះគឺនាងជូស៊ីត្រូវស្នេហ៍គ្រូនេះឡើងចង់លប់និយាយលេងដឹងអីទៅហើយរួចណាក៏ប្រមូលទ្រព្យសម្បត្តិដីធ្លីយកទៅឲ្យគ្រូនេះអស់លីងអញ្ចឹងទេខ្ញុំខំតែជឿលោកគ្រូឯនេះមិនក៏មិនធ្វើអញ្ចឹងខូចឈ្មោះគ្រូគេផ្សេងដែលល្អអស់ហើយមែនហើយគ្រូមិនចេះអីសោះមកតាំងខ្លួនជាអ្នកមានបុណ្យដែរគ្រូនេះបោកប្រាស់គេអញ្ចឹងណាសំតដេកគុកទេខ្ញុំដឹងខុសហើយក៏ប៉ុន្តែបើសិនជាចាប់ខ្លួននោះចាប់ទាំងអាចកផងព្រោះវាគឺជាមេខ្ចល់លោកគ្រូអ្មេចក៏មិនឆ្លើយដាក់ខ្ញុំដែរអញ្ចឹងខ្ញុំមិនដឹងអីទេខ្ញុំសុំទោសធ្វើខុសត្រូវតែទទួលខុសមិនអាចមកសុំទោសហើយរួចខ្លួនបាននោះទេ